పంచాయతీ కార్యాలయంలో ఘనంగా స్వాతంత్ర దినోత్సవ వేడుకలు. అమరావతి మండలం అమరావతి గ్రామ పంచాయతీ కార్యాలయంలో శనివారం 80వ స్వాతంత్ర దినోత్సవ వేడుకలు ఘనంగా నిర్వహించారు. ఈ కార్యక్రమంలో స్పెషల్ ఆఫీసర్ రాజా, పంచాయతీ ఈవో నాగరాజు, తెలుగుదేశం టౌన్ ప్రెసిడెంట్ భూషయ్య పాల్గొని జాతీయ జెండాను ఆవిష్కరించి స్వాతంత్ర దినోత్సవ శుభాకాంక్షలు తెలిపారు. ఈ సందర్భంగా దేశ స్వాతంత్రం కోసం ప్రాణత్యాగం చేసిన స్వాతంత్ర సమరయోధుల సేవలను స్మరించుకున్నారు. దేశ అభివృద్ధి, ప్రజా సంక్షేమం కోసం ప్రతి ఒక్కరూ తమ వంతు బాధ్యతగా నిర్వర్తించాలని నాయకులు పిలుపునిచ్చారు. కార్యక్రమంలో పలువురు నాయకులు, కార్యకర్తలు, పంచాయతీ సిబ్బంది, గ్రామ ప్రజలు పాల్గొన్నారు.